สิบนิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง สารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชาทุกๆ คลื่น ตั้งแต่จังหวัดน่าน จังหวัดแป้ จังหวัดพะเยา ละปูน ลำปาง เจียงใหม่ ในเครือข่ายในความอุปถัมภ์ของคลื่นวิทยุสีขาว โดยท่านผู้อำนวยการ จันทร์พระครูอภิวัฒนวิกรม และผู้อำนวยการในเครือข่ายทุกๆ สถานีได้มอบถวายเวลา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป ส่งสัญญาณในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ซึ่งได้มอบถวายเวลาหื้อกับรายก๋านมาโดยตลอด ต้องขอกราบขอบพระคุณในเมตตาบารมีของท่านผู้อำนวยการ ช่างเทคนิคของทุกๆ สถานีตวย รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสารธรรม เรื่องราวข้อคิดต่างๆ มาอู้จ๋า มาบรรยาย ตลอดจ๋นมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น วันนี้ก็เป๋นวันปุ๊ด ต้องขอบพระคุณตางสถานี หรือว่าตางคลื่นวิทยุสีขาว ตี้ได้มอบถวายเวลาหื้อตวย ตะวานี้ฟ้าฝนก็คงจะตกหลายตี้หลายแห่งเนาะ วันนี้อากาศก็ชุ่มฉ่ำจุ่มเย็นสบาย ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเนาะ จะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยต่างๆ ก็จะได้มาก้ำก๋ายราวี ขอหื้อทุกท่านมีความสำริดสำเร็จผล สมดังความมักกำปรารถนา เหมือนกั๋นทุกท่านทุกคน ซึ่งรายการของตุ๊ลุงก็ต้องขอสุมาอภัยกับทุกท่าน บางเตื้อก็อาจจะเป๋นแห้ง บางเตื้อก็จะเป๋นสดเนาะ เพราะว่าศาสนกิจภารกิจก็นักก็หลาย ดังตี้ได้แจ้งหื้อญาติโยมตังหลายได้ฮับฟัง ประกอบกับช่วงนี้ก็สภาพร่างกายก็ฮู้สึกจะขึ้นๆ ลงๆ บางเตื้อก็หายไปพ่อง ก็คงว่ากั๋นเนาะ ตลอดจ๋นตางคลื่นสีขาวเฮา ก็จะมีกิจกรรมต่างๆ ของตุ๊ลุงได้ฮับเมตต๋าถวายเวลาก็เฉพาะวันปุ๊ด วันปุ๊ดก็จะนำรายก๋านมาปบมาปะกับทุกท่านตวย ก็ก่อนอื่นวันนี้ต้องขอแสดงความยินดีกับประเทศไทย สยามประเทศ ยินดีหยังตุ๊ลุง ก็ตะวาเปิ้นมีก๋านคัดเลือกหรือว่าเลือกตั้งแต่งตั้งนายกรัฐมนตรีคนตี้ 30 เนาะ ตี้รอคอยกั๋นมา หลังจากตี้ได้เลือกตั้งกั๋นมาได้หลายเดือน ตะวานี้ก็ตางสภาผู้แทนราษฎรเปิ้นก็มีก๋านประชุมคัดเลือก ก็ได้โยมเศรษฐา ทวีสินเนาะ บางท่านอาจจะบ่ฮู้ ตุ๊ลุงก็นำมาเล่าเป๋นความฮู้ เป๋นแจ้งข่าวสารกั๋น อี่ป้ออี่แม่ บางท่านก็อาจจะบ่ได้ติดต๋ามข่าวสาร ก็รอเปิ้นโปรด รอในหลวงเปิ้นโปรดเกล้าเนาะ ก็จะเป๋นตางก๋าน เฮาได้นายกรัฐมนตรีคนตี้ 30 เปื้อตี้จะมาบริหารราชก๋านบ้านเมือง นำปาประเทศเฮาหื้อเจริญรุ่งเรืองในอนาคตก๋านไป บ่หื้อขาดต๋อน แล้วก็เปิ้นก็จะมีก๋านแต่งตั้งรัฐมนตรีกระทรวงต่างๆ มาดูแล อันนี้ก็เป๋นเรื่องของตางโลก เรื่องของตางราชก๋านบ้านเมือง แต่เฮาต้านตังหลายตี้อยู่ใน เปิ้นฮ้องว่าภายใต้ร่มบรมโพธิสมภารของพระบาทสมเด็จพระเจ้าอยู่หัว ก็ต้องมีผู้นำประเทศตี้จะต้องนำปาไปในทิศตางใดนั้น ก็ค่อยผ่อค่อยดูกั๋นไป ก็บ้านเมืองเฮาก็มีหลายสิ่งหลายอย่างตี้จะต้องได้ฮับก๋านดูแล ตลอดจ๋นมีก๋านเปลี่ยนแปลงไปต๋ามยุคต๋ามสมัยเนาะ ตี้สำคัญแต๊ๆ ก็ใค่ขอฝากไว้กับญาติโยมศรัทธานาบุญเฮา หื้อใจ๊สุขาสังคัสสะสามัคคี ความสมัครสมานสามัคคีของหมู่คณะ ก็ย่อมจะนำปาซึ่งความสงบสุขร่มเย็น มาสู่บ้านสู่จองสู่บ้านเมืองเฮา มีอะหยังอันใดตี้บางครั้งมันอาจจะบ่ถูกใจ๋ เฮาก็ต้องเอาส่วนใหญ่เป๋นเกณฑ์ ต้องลดทิฐิความถือตั๋วของเฮาลง ปรับความเข้าใจ๋ซึ่งกั๋นและกั๋น อย่างตี้เปิ้นว่า บางอย่างมันก็ถูกต้อง แต่มันอาจจะบ่ถูกใจ๋ บางอย่างมันถูกใจ๋ แต่มันจะบ่ถูกต้อง เฮาก็ต้องมาปรับหื้อมันตึงถูกต้องถูกใจ๋ อันไหนตี้มันอาจจะบ่ตรงความกึ๊ดเฮาพ่อง แต่ส่วนใหญ่หันตวยเฮาก็ว่ากั๋นไป เปื้อนำปาบ้านเมืองเฮาหื้อรอดปลอดภัย เปื้อความสงบสุขร่มเย็นจะเกิดขึ้นกับบ้านกับเมืองของเฮาเนาะ ก็ขอฝากไว้กับทุกท่าน มีหันหน้าหันต๋าเข้าหากั๋น จ้วยเหลือสงเคราะห์จุนเจือกั๋นไป สร้างบุญกุศลกั๋นไป ก็จะนำปาความสุขมาสู่ตนสู่ตั๋วเฮา เพราะนั้นวันนี้ตุ๊ลุงก็ขอนำเอาปกิณกธรรมในเรื่องตางสู่ความสุข มาอู้มาจ๋าหื้อกับญาติโยมศรัทธานาบุญเนาะ จะได้น้อมนำไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตั๋วเอง ทุกท่านปรารถนา ทุกท่านขวนขวาย ทุกท่านแสวงหาความสุข ความสุขจะเกิดขึ้นได้ก็ด้วยเฮาต้องมีศีลมีธรรม ต้องน้อมนำเอา เปิ้นฮ้องว่า ปรับตั๋ว ฮู้จักปรับต๋นปรับตั๋ว ฮู้จักปลดโปร่งป่อยวาง อะหยังต่างๆ เหล่านี้ ถ้าเฮาบ่ฮู้จักปลดโปร่ง บ่ฮู้จักป่อยวาง เฮาก็จะลำบาก ในโลกนี้ต้องอาศัยบริวารพวกพ้องรอบข้างอยู่ด้วยกั๋น อยู่ไม้ต้นเดียวบ่เป๋นก๋อ ป๋อต้นเดียวบ่เป๋นเหล่า เฮาต้องแชร์ความกึ๊ดต่างๆ เข้าหากั๋น ในเรื่องก๋านทำจีวิตหื้อมีความสุขนั้น สมเด็จย่า สมเด็จย่าคือสมเด็จพระศรีนครินทราบรมราชชนนี พระองค์ต้านก็ทรงแนะนำหื้อเฮาได้ฮักษาสุขภาพร่างกายหื้อแข็งแรงก่อน ก่อนตี้เฮาจะไปต้องดูแลตั๋วเก่าเฮา ร่างกายเฮาหื้อแข็งแรงก่อน พอร่างกายเฮาแข็งแรงแล้ว จิตใจ๋ก็จะได้เข้มแข็ง ขณะเดียวกั๋น เฮาก็ต้องหมั่นสำรวจตรวจตราตั๋วเก่าเฮา นั่นก็คือฝึกอบรมจิต นำเอาธรรมะมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน หื้อมีศีล โดยก๋านฝึกฝนหื้อประกอบแต่กรรมดี โดยบ่หวังสิ่งตอบแตน พระองค์ก็ยังทรงฮับสั่งว่า บ่มีประโยชน์อะหยังในโลก ตี้ยังหลง ยังโลภโกรธหลง คนส่วนนักส่วนมากจะเสียคนก็เพราะความโลภ เพราะฉะนั้นก็จะต้องตัดความโลภ ความโกรธ ความหลงหื้อนักตี้สุด เต้าตี้เฮาจะทำได้ เพราะอะหยัง เพราะว่าโลภแล้วมีเต้าใดก็บ่ปอ จึงจะมีความสุขนะ ถ้าเฮาตัดได้ เข้าลักษณะตี้ธรรมะเปิ้นกล่าวไว้ว่า ฮู้จักปอก็สุขทุกสถาน เนี่ย เฮาแสวงหาโหยหวนหาแต่ความสุข ความสุข แต่เฮาบ่ฮู้จักตี้จะตัดกิเลสตัณหา โลภโมโทสัน เปิ้นบอกว่าตราบใดที่คุณไม่รู้จักพอ ไม่ต้องรอความสุข ตราบใดตี้เฮาบ่ฮู้จักปอเนี่ย เต้าใดก็บ่ปอ มันเฮาไปเซาะหาความสุข มันจึงเกิดขึ้น ตราบใดตี้เฮาฮู้จักพอ หรือฮู้จักปอ ปอในตี้นี้มันจะบ่ได้หมายเถิงว่า โอ้ กูมีแล้ว ปอละ กูบ่เซาะ บ่หา บ่ฮิ บ่ใจ้นะ ก็คือปอใจ๋ในสิ่งตี้ตนได้ เปิงใจ๋ในสิ่งตี้ตนมี เฮามีเต้าใดเฮาก็ใจ๊ไปต๋ามนั้น บ่ต้องไปแข่งเปิ้น เปิ้นตึงบอกว่าแข่งบุญวาสนานั่นน่ะ มันแข่งบ่ได้ แข่งรถ แข่งเฮือ แข่งอย่างนี้ยังแข่งได้อยู่ แต่บุญปาวาสนาส่ง เฮาแข่งเปิ้นบ่ได้ เฮาฮู้จักปอ เฮาก็จะมีความสุข ซึ่งอันนี้ก็ในครั้งนึ่ง สมเด็จพระศรีนครินทราบรมราชชนนี สมเด็จย่าเฮา เปิ้นได้บันทึกเป๋นคติพจน์เตือนจิตเตือนใจ๋ว่า ถ้าเฮาเพียงแต่อยากจะมีความสุข เฮาก็หาได้ในสิ่งต่างๆ แต่ว่า แต่เฮาอยากจะเป๋นสุขยิ่งกว่าคนอื่น นี่จะยากพ่อง เพราะเฮาไปเจื้อคนอื่นนั้นๆ เป๋นสุขยิ่งกว่าความเป๋นจริง คือก็หมายเถิงไปหันเปิ้นสุขก็เพราะบุญมาวาสนาของเปิ้น บุญเก่าปางหลังพ่อง ส่วนเฮานั้น บุญเฮามีเต้าใด เฮาก็ได้ไปต๋ามนั้น พระองค์ทรงสรุปไว้ว่า ตางไปสู่ความสุขนั้นก็คือ หื้อเฮามีสันโดษ คือมีความยินดี มีความปอใจ๋ อย่างตี้บอกไปตะเกียะ ปอใจ๋ในสิ่งตี้ตนได้ เปิงใจ๋ในสิ่งตี้ตนมี เนี่ย เปิ้นฮ้องว่าปอใจ๋ต๋ามมี ยินดีต๋ามได้ ก็ฮู้จักก๋ำจัดความโลภ ถ้าความโลภมันแน่เข้ามา มันแน่มืดนะ ก๋ำจัดความโลภ ความปรารถนา ซึ่งเมื่อมีนักเกินไป ก็จะนักชักนำจิตใจ๋เฮาหื้อประพฤติไปในตางทุจริต ตางเสื่อม ความสันโดษนั้นมีระดับขั้นตี้จะต้องปฏิบัติ พึงปฏิบัติก็คือ ประก๋านแรก สันโดษในความกึ๊ด ค ำว่าสันโดษในความคิดก็คือระงับความคิดตี้มันฟุ้งซ่าน ความอยากได้นักเกินไป หรืออยากได้ในตางตี้ผิดนะ เหมือนอย่างบ้านเมืองบ่าเดี่ยวเนี้ย ถ้าบ่มีความสันโดษ หื้อเป๋นรัฐมนตรีนั่น หื้อเป๋นนี่ก็บ่เอา แก่งแย่งกั๋นไป บ่มีความสันโดษ ฟุ้งซ่าน สุดท้ายมันก็บ่ลงรอยกั๋นอยู่ เพราะนั้นจะต้องสันโดษในความคิด ปรับพ่อง เปิ้นอาจจะนักกว่าเฮาพ่อง เฮาอาจจะน้อยพ่อง จะใดพ่อง ปรับเข้าหากั๋นหื้อมันลงตั๋ว สันโดษในความคิด อย่างกิจก๋านบ้าน กิจก๋านในหมู่บ้าน ในวัด ในวา ในครอบครัว เฮาก็ต้องมาปรับกั๋น ผัวเมียหมู่นี้ คิดอาจจะแตกต่างกั๋นไป คิด เปิ้นบอกว่าอย่างตี้เฮาได้ยินศัพท์ต่างๆ คิดหันต่างกั๋นได้ แต่จะไปหื้อมันรุนแรง จะไปเอาสุดโต่ง ประก๋านต่อมา สันโดษในก๋านแสวงหา สันโดษในก๋านแสวงหาก็คือ ยินดีแสวงหาแต่สิ่งตี้ควรจะได้ สมควรแก่ก๋ำลังและฐานะ และก็แสวงหาในตางตี้ถูกต้อง เฮาจะเซาะแสวงหา เปิ้นว่าอะหยังก็ต๋าม ถ้ามันเป๋นของเฮา อยู่บนป๋ายไม้ มันตึงตกมาใส่ ถ้ามันบ่ใจ้ของเฮา นอนกอดจะใด มันก็ตึงบ่ใจ้ของเฮานะ มันต้องไปดิ้นรนนักเกินไป เกินตนเกินตั๋วเฮา ประก๋านต่อมา สันโดษในก๋านฮับ คือฮับแต่สิ่งตี้ควรฮับ แล้วก็ฮับแต่ปอประมาณ แต่ปอควร คือสันโดษ อย่างเวลาเปิ้นแจกอะหยังเนี่ย บางเตื้อนี่ได้ตี้บ่ปอเอาแหม นั่น อันนี้เปิ้นฮ้องว่าไม่สันโดษ เอาแต่ปอควรปอประมาณ ประก๋านตี้ต่อมาก็คือ สันโดษในก๋านบริโภค กำว่าสันโดษในก๋านบริโภคก็คือ ยินดีบริโภคใจ๊สอยสิ่งตี้ได้มาแล้ว โดยก๋านคำนึงเถิงประโยชน์ตี้จะพึงได้นักกว่าเปื้อสนองตัณหา แล้วก็หื้อเหมาะสมแก่ฐานะก๋ำลังของตั๋วเฮา ก็รวมความว่า ถ้าเฮาฮู้จัก เปิ้นหื้อเฮาฮู้จักปอ แล้วก็จะก่อเกิดความสุข คือปอดี ปอมี ปอใจ๋ ปอใจ๊ แล้วก็พอเพียง เนี่ย มีความสุขละ ฮู้จักพอดี บ่เกินตั๋วเกินไป บ่แข่งกับใผ บ่ใจ้ว่าหันเปิ้นมีนั่นก็ใค่ได้ หันเปิ้นมีนี่ก็ได้ ใค่ได้ทะเยอทะยานขึ้นไป เซาะแสวงหาบางครั้ง ใค่ได้เหมือนเปิ้น แต่มันบ่ได้ก็ต้องใจ๊วิธีอื่น บ่ได้โดยเล่ห์ก็เอาโดยมนต์ บ่ได้โดยกลก็เอาโดยคาถา เนี่ย บ่ฮู้จักปอ สุดท้ายมาก็ทุกข์เกิดขึ้น ปอมี มีเต้าใดก็ใจ๊กั๋นไป บ่ต้องไปเซาะ บ่ต้องไปรออันอื่น พอใจ๋ ปอใจ๊ ก็คืออย่างตี้ตุ๊ลุงบอกไปตะเกียะ ปอใจ๋พึงใจ๋ในสิ่งตี้ตนได้ ปอใจ๋พึงใจ๋ในสิ่งตี้ตั๋วเก่าเฮามี เพราะบุญบารมีเฮามีแค่นี้ เปิ้นหื้อมาจาอี้ เฮาก็ต้องพึงพอใจ๋ แล้วก็ใจ๊สิ่งต่างๆ เหล่านั้นหื้อมันบังเกิดประโยชน์ ก็จะมีความสุขนะ ถ้าเฮามาดิ้นรนขวนขวายหาต่างๆ นานา โดยมีความทะเยอทะยาน โดยมีความโลภ โลภโมโตสัน สุดท้ายความสุขก็จะบ่เกิดขึ้น วันนี้เฮามาอู้เถิงแหมเรื่องนึ่งก็คือ ตางตี้จะไปสู่ความสำเร็จ ตางตี้จะไปสู่ความปรารถนาตี้เฮาหวังไว้ ในเรื่องของตางสู่ความสำเร็จ เปิ้นแนะนำว่าต้องประกอบด้วยคุณลักษณะสามประก๋านนะ เฮาเถิงจะมีความสำเร็จได้นะ มีอยู่สามประก๋านตางสู่ความสำเร็จ นั่นก็คือประก๋านแรก คือความพยายาม ความพยายาม ความกล้าตี้จะจ้วย ความกล้าตี้จะทำด้วยความเด็ดขาด และก็ความอยากทำด้วยความเต็มใจ๋ ต้องปฏิบัติแต๊ปฏิบัติจริง ใฝ่ดี ใฝ่สูง และก็มีปัญญา คนเฮาเมื่ออยู่ในโลก จะต้องเฮียนฮู้ความจริงต่างๆ ของโลกไว้ เปื้อหื้อมีจีวิตอยู่ในโลกได้ ต้องฮู้จักทำต๋ามสมควร หื้อเหมาะสมกับกาลเทศะ ความสมควร ความเหมาะสม ความปอดี เหล่านี้เป๋นสิ่งตี้เฮาจะต้องเอาใจ๋ใส่ศึกษา หื้อฮู้ว่าเป๋นจาใด นอกจากนี้ สมเด็จย่าเฮา พระองค์ก็ยังทรงหันความสำคัญของก๋านมีสมาธิ ก๋านนั่งบำเพ็ญสมาธิอย่างเฮาเจ้าข้าญาติโยมตังหลาย ได้ปฏิบัติต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าได้แนะนำพร่ำสอน บ่ว่าจะเป๋นเฮานั่งบำเพ็ญสมาธิ วิปัสสนากรรมฐาน แนวสติปัฏฐานอย่างต่างๆ เหล่าเนี้ย เปื้อตี้จะจ้วยหื้อบุคคลเฮาเนี่ยประกอบก๋านงานได้ดี เพราะหยัง เพราะก๋านตี้จิตใจ๋เฮาสงบสุขร่มเย็นน่ะ ญาติโยมตังหลาย อี่ป้ออี่แม่เหย จิตใจ๋สงบเยือกเย็นบ่วอกแวกเนี่ย ทำหื้อปัญญา ทำหื้อปัญญาเกิดขึ้น หรือว่าทำหื้อปัญญาตี้มีอยู่แล้ว ก็เจริญงอกงามขึ้น เพราะจิตตี้มีสมาธิย่อมจะบ่ดิ้นรนกระสับกระส่าย ทำหื้อผ่อหันและเข้าใจ๋ปัญหาต่างๆ ได้ชัดเจน ลองสังเกตผ่อ อู้ง่ายๆ หันชัดๆ ก็คือ เตื้อเฮาลืมหยังไปน่ะ ยิ่งถ้าเฮาฟั่งอี้นะ อี่ป้ออี่แม่ญาติโยมตังหลาย เฮาฟั่งแล้วลืมกุญแจก็ลืมแว่นต๋าก็นะ เซาะหาหื้อตึ๊ก มันตึงปะ แต่ก็เตียวก๋ายไปก๋ายมา แต่ถ้าเฮาลองมานั่งพักสักกำ ใจ๊สมาธิ หวนกึ๊ดว่า เออ แต่เจ๊ากำอยู่ แต่เจ๊าใส่อยู่ ไปตัดหั้นตัดหั้น ไปวางไว้นี่จ๊ะ กำเดียวอะ เซาะหาได้ละ ยิ่งเฮากระสับกระส่ายดิ้นรนฟั่ง เป๋นฟั่งเซาะหาเตื้อมันตึงบ่ปะนะ อันนี้คือก๋านสมาธิ อันนี้ตี้หันง่ายๆ ถ้ามันลึกๆ กว่านั้นก็ซ้ำยิ่งใจ๊ จะต้องจ๋ำเป๋นต้องใจ๊สมาธินักขึ้น ในเรื่องของก๋านทำงานญาติโยมตังหลาย ก๋านทำงานยิ่งปัจจุบันนี้เฮาต้องสังคม ต้องปบปะกับคนหมู่นักหมู่หลาย บ่ใจ้อยู่คนเดียว ออกบ้านไปเนี่ยต้องไปปบไปปะคนนั้นคนนี้ ไปปบไปปะกับคนหมู่หลาย ก๋านทำงานทุกอย่างจะต้องอาศัยแรงก๋าย แรงใจ๋จากบุคคลหลายฝ่าย หลายอาชีพ หลายวัย หลายฐานะมารวมกั๋น บ่ว่าจะเป๋นงานวัด งานบ้าน งานรัฐ งานราษฎร์ งานใดก็ต๋าม เฮาคนเดียวก็เยียะบ่ได้ ก็ต้องอาศัยหลายอาชีพ หลายเพศ หลายวัยมารวมกั๋น เพราะฉะนั้นญาติโยมต้านตังหลาย เป๋นธรรมดาตี้บุคคลซึ่งแตกต่างกั๋นนั้น ย่อมมีความคิดความหันตี้บ่ตรงกั๋น ขนาดในครอบครัวนะ ป้อแม่ลูกนะ สาม สี่ ห้า หก คนเนี่ย บ่เถิง 10 ในครอบครัวเฮา ยังบ่ตรงกั๋น ความคิดความหัน อันนี้อย่างตี้บอกจะระดับประเทศ คนจะเป๋น 40-50 ล้าน จะหื้อมันตรงกั๋นเหมือนกั๋นเป๊ะไปในตางเดียวกั๋นหมด ก็เป๋นไปบ่ได้ มันก็จะต้องมีความคิดหันแตกต่างกั๋น บ่ตรงกั๋น เพราะนั้นเปื้อหื้อก๋านร่วมมือร่วมใจ๋ดำเนินก๋านงานไปอย่างราบรื่น หื้อก๋านงานสำเร็จลุล่วงไปด้วยดี ทุกคนก็ควรจะอบรมตนหื้อมีทัศนคติในก๋านมองคนผ่อคนในแง่ดี อันเนี้ยเป๋นสิ่งสำคัญนะ เฮาจะต้องผ่อต้องกอยกั๋นในแง่ดีไว้ก่อน จะไปผ่อกั๋นในแง่ฮ้าย บ่ถูกกั๋นมา คนนั้นเป๋นนั้น พรรคนั้นพรรคนี้นะ บ่ผ่อบ่ลดลาวาศอกใส่กั๋น มันก็พัง ผ่อเอาในสิ่งตี้ดีๆ ทุกคน ถ้าเปรียบเหรียญ เพราะว่ามีสองด้านเหมือนกั๋นหมด มีตึงดี มีตึงบ่ดี บ่ว่าจะเป๋นวงก๋านไหน ญาติโยมตังหลายเหมือนกั๋นหมด เฮาก็ผ่อเอาแต่สิ่งตี้ดี มีทัศนคติตี้ดีต่อกั๋น เถิงจะอยู่ร่วมกั๋นได้ อย่างตี้หลวงป้อพุทธทาสเปิ้นได้กล่าวไว้ เขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป๋นประโยชน์โลกไว้ยังน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย แต่ส่วนมากมันกลับตาลปัตรนะ อันดีๆ นี่บ่ค่อยอู้ อันดีๆ บ่ค่อยกล่าวกั๋น ซุกซิกซอกแซกหาแต่อันตี้มันบ่ดีนะ ฟื้นกั๋นขึ้นมา เอามาเล่ามาสู่มาติมาจิ่นนินตากั๋น อย่างเฮาหันในโลกปัจจุบันเนี้ย บ่ว่าจะเป๋นตางสื่อตางใด แชร์กั๋นไป ปึ๊ดหากั๋นมา ขวนขวาย แต๊ฮู้บ่แต๊เฮาก็บ่ฮู้ อันดีๆ นั้นบ่ได้รับก๋านเปิดเผย อันดีๆ บ่ค่อยได้รับก๋านสรรเสริญเยินยอ เนี่ย หลวงป้อพุทธทาสเปิ้นกล่าวไว้ จะหาคนมีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนเที่ยวหาหนวดเต่าตรายเปล่าเอ่ย ฝึกให้เคยมองแต่ดีมีคุณจริง อันตี้มันบ่ดีนั้นถ้าเอามา ผ่อหาตี้มันดีๆ เต๊อะ ใผสร้างคุณงามความดีแล้วก็จ้วยกั๋นต่อยอด สรรเสริญยกยอในสิ่งตี้ดี อันเนี้ยอย่างตี้ตุ๊ลุงเกยว่าไป ซ้ำเตื้ออย่างสื่อสารมวลชน บ่ว่าจะเป๋นตางหนังสือพิมพ์ ตางทีวี ตางอย่างเนี้ย ซ้ำเตื้อกึ๊ดผีบ้าคนเดียวนะ ลองงดเสนอในตางตี้มันบ่ดี เอาสิ่งตี้ดีๆ ยกตั๋วอย่าง อย่างตุ๊เจ้าเปิ้นทำคุณงามความดีกา ญาติโยมสร้างคุณงามความดีกา ลูกหลานเยาวชนตี้แสดงคุณงามความดีกา ลองเอามาเผยแพร่ ลองเอามาเสนอข่าวเจ๊าสายบ่ายค่ำเนี่ย มันถ้าจะปิ้นจะลิ้นขึ้นดีขึ้นนะ แต่อันนี้เปิดข่าวมาก็เดี๋ยวก็ฆ่ากั๋นหั้นฟันกั๋นตี้นี่ ยกพวกตี๋กั๋นหั้นหั้นนี่นี่ มันเสพในสิ่งตี้บ่ดีเข้าไป หัวเปิ้นว่าข่าวฮ้ายลงดี ข่าวฮ้ายลงอะหยัง ข่าวฮ้ายลงฟรี ข่าวดีต้องเสียสตางค์เนี่ย ก๋านเสนอข่าวหยังต่างๆ เฮาก็ต้องพินิจพิเคราะห์ พิจารณาเอา ก๋านอยู่ร่วมกั๋นเนี่ย ต้องหื้อเกียรติซึ่งกั๋นและกั๋น ต้องมีความ เอาสิ่งตี้ดีๆ ลองสังเกตผ่อเต๊อะแหมอย่างนึ่ง อันตี้มันบ่ดีเนี่ยฮู้หมดอะ ของตั๋วนี่บ่ผ่อ ผ่อของเปิ้น แล้วก็เอามาประจานกั๋นพ่อง สุดท้ายบ้านเมืองก็วุ่นวาย แม้แต่ในสังคมเฮาเน่อ เพราะนั้นฝากไว้กับญาติโยมตังหลายเฮา บ้านเฮาก่ำลังจะเข้าสู่หนตางตี้ดีละ อันไหนตี้บางครั้งมันอาจจะบ่ถูกใจ๋ ก็ขอหื้อระงับพ่อง ลองผ่อ อย่างบ่าเดี่ยวนี้บ้านเมืองเฮาก่ำลังจะไปสู่ในตางตี้ดีกา จะใดกาเฮาก็ผ่อกั๋นไป เพราะเฮาเป๋นเจ้าของอยู่ละ จ้วยกั๋นนำปาบ้านเมือง นำปาประเทศชาติเฮา หื้อไปสู่ความเจริญก้านกุ่งรุ่งเรือง เฮาก็ต้องร่วมไม้ร่วมมือกั๋น และแถมประก๋านนึ่ง เฮาจะอยู่ร่วมกั๋นได้ ก็ต้องลดลาวาศอกกั๋นพ่อง จะมีความสุข แถมอันนึ่งก็คือ จะไปหื้อกิเลส ความโลภ ความโกรธ ความหลง เข้ามาประสุมจุมนุมในจิตในใจ๋ล้ำไป หื้อใจ๊หลักธรรมะกำสอน เปิ้นบอกว่าความฉันทะสามัคคีเนี่ย เป๋นสิ่งสำคัญตี้สุด ตี้เฮาจะต้องใจ๊ในก๋านสังคมหมู่มากหมู่หลาย เปิ้นบอกในเป๋นตี้ว่า แบ่งพวกทำหื้อเสียฮัก แบ่งพรรคทำหื้อเสียสามัคคี แบ่งตึงพวก แบ่งตึงพรรค เสียตึงความฮัก เสียตึงความสามัคคี ถ้าเฮาบ่แบ่งพวก เฮาก็บ่เสียฮัก เฮาบ่แบ่งพรรค เฮาก็บ่เสียสามัคคี ถ้ารวมกั๋น รวมพรรค รวมพวก รวมพรรค เฮาก็จะได้ตึงความฮัก ได้ตึงความสามัคคี ความสามัคคีเมื่อเกิดขึ้นแล้ว บางครั้งก็ยากตี้จะฮักษาหื้อคงอยู่ ย้อนกล่าวเมื่อตะเกียะ เพราะอะหยัง เพราะจิตใจ๋บุคคลเฮาเนี่ยมันบ่แน่นอน บางเตื้อก็ฮัก บางเตื้อก็จัง ถ้ามีประโยชน์ลงตั๋วก็ฮักกั๋น ถ้าผลประโยชน์ไม่ลงตั๋วก็เอาละเดือดร้อน ถ้าได้อยู่ตวยกั๋นประโยชน์ลงตั๋วไป ก็มีความฮักความสามัคคีกั๋น ก็ย้อนอย่างตี้ตุ๊ลุงบอกตะเกียะ กิเลส ความโลภ ความโกรธ ความหลง ความสามัคคีเนี่ย ต้องพยายามฮักษาไว้ ตั้งมั่น ต้องหันหน้าเข้าหาธรรม แหมประก๋านนึ่ง ก็จะเป๋นเครื่องพยุงสามัคคีหื้อมั่นคง โดยคือขันติธรรม มีความอดทนอดกลั้น เป๋นองค์ธรรมอันนึ่งตี้จะดำรงสามัคคีไว้ได้ เมื่อสิ่งบ่ปอใจ๋กระทบกระทั่ง ก็หื้ออดกลั้นเอาพ่อง จะไปเอาขลุ่มปุ่มป่ำเหมือนออกในข่าวนั่น อันอย่างตี้มันบ่ถูกใจ๋เฮาก็อดเอาพ่อง ผ่อเปิ้นพ่อง ต่างคนต่างมีความอดทนอดกลั้น มีขันติ คืออดใจ๋ มีฐิติ ก็คือหยุดใจ๋ แล้วก็มีธรรมะ ก็คือข่มใจ๋ จะไปผ่อไปมองกั๋นในแง่ฮ้าย มีความเข้าใจ๋กั๋นดี บ่มีอคติ บ่วิวาทะแก่งแย่งกั๋นเพราะความหัน อันเนี้ยฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายเน่อ ในโอกาสตี้ประเทศชาติบ้านเมืองเฮาก่ำลังต้องก๋านความสงบสุข ตี้เฮาเจ้าข้าตังหลาย ได้ขวนขวายโหยหวนหาความสงบ ต้องก๋านเศรษฐกิจดี ต้องก๋านก๋านครองชีพดี ต้องก๋านก๋านมีชีวิตตี้ดี ก็พยายามสร้างความสมัครสมานสามัคคีไว้ องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระมงกุฎเกล้าเจ้าอยู่หัว พระองค์ได้แต่งพระราชนิพนธ์เตือนใจ๋ไว้บทนึ่งว่า อันชาติใดไร้รักสมัครสมาน จะทำการสิ่งใดย่อมไร้ผล แม้ชาติย่อยยับอับจน บุคคลจะสุขอยู่อย่างไร บ้านเมืองเฮาต้องก๋านความสงบสุขร่มเย็น อี่ป้ออี่แม่ญาติธรรมญาติโยม สาธุชนเฮาก็ต้องก๋านความสงบสุขร่มเย็น ดังนั้นก็จะต้องร่วมแรงร่วมใจ๋กั๋นเน่อ ฮักษาไว้ซึ่งความสมัครสมานสามัคคี มีทศพิธราชธรรม แล้วก็มีธรรมะ มาประพฤติปฏิบัติ เปื้อตี้จะหื้อบ้านเมืองเฮาน่าอยู่ บ้านเมืองเฮาสงบสุขร่มเย็น ต้องสร้างบ้านเมืองหื้อเป๋นแผ่นดินธรรมแผ่นดินทอง แล้วก็ตี้สำคัญก็คือ สุขาสังคัสสะสามัคคี หรือสัพเพสังสังฆภูตานังสามัคคีวุฒิสาธิกา ความพร้อมเพรียงและเสียสละของหมู่คณะ ก็จะนำความสุขความเจริญมาหื้อ ก็ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋ ป้อออกแม่ออกศรัทธานาบุญเฮาในวันนี้เน่อ น้อมนำไปคิด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ตุ๊ลุงก็ฝากธรรมะข้อคิดกับเรื่องราวตี้นำมาเล่า มาอู้ มาจ๋า หื้อกับสาธุชนทุกท่าน วันนี้ เพราะว่าตางปกติก็จะเป๋นธรรมเมือง แต่วันปุ๊ดนี่ก็เป๋นพิเศษ เพราะว่าญาติโยมตี้ฟังตางคลื่นสีขาว จะบ่ค่อยได้ฟังตลอด เฮามีเวลาในคลื่นสีขาวนี้ปะกั๋นเพียงอาทิตย์ละ 1 ชั่วโมง ดังนั้นก็เป๋นธรรมะปกิณกะบรรณาการ เป๋นธรรมะบรรยายสาระเรื่องราวมาอู้มาจ๋าเนาะ ส่วนคลื่นปกติเฮาบ่ว่าจะเป๋นตาง 96 ตาง 104 อันนี้ก็ฟังเป๋นธรรมเมืองกั๋นไป เวลาก็เวยเนาะ ปอแป๊บ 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 ก็เดี๋ยวก็จะหมดเวลาละ เวลามันล่วงเร็วเวย มันล่วงเร็วอะ มันล่วงเลยเวยลงไป ก็เหลือเวลาตางใต้ มีข่าวฝากประชาสัมพันธ์ แจ้งกับญาติโยมศรัทธาเนาะ อันนี้ก็เป๋นงานพระราชทานเพลิงศพ อันนี้ตางหลวงป้อ ต้านพระครู ได้ วัดน้ำ วัด ศาลาได้ฝากข่าวมา ก๋ำหนดก๋านบำเพ็ญกุศลพระราชทานเพลิงศพ ของพระเดชพระคุณหลวงปู่ครูบาอินตา หรือพระครูพิพิธปุญญาภิรัตน์เน่อ อดีตเจ้าอาวาสวัดศาลา ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ นี่ก๋ำหนดก๋านมาละ เปิ้นจะได้ทำก๋านพระราชทานเพลิงศพปู้นน่ะ เดือนธันวา ออกพรรษาแล้ว แต่ว่าก็นำเกริ่นนำแจ้งหื้อญาติโยมศรัทธา ปู้นวันตี้ 24 ธันวาคมเน่อ เปิ้นจะมีก๋าน วันตี้ 24 ธันวา จะมีก๋านพระราชทานเพลิงศพหลวงปู่ครูบาอินตา วัดศาลา ตำบลน้ำแพร่ ก็แจ้งเกริ่นนำหื้อญาติโยมตังหลายได้ฮับทราบตวย แล้ววันเกิดตุ๊ลุง แล้ววันทำบุญอายุตุ๊ลุงปู้นน่ะ ก็จะเป๋นงาน ส่วนงานของตุ๊ลุง เมื่อวันตี้ 21 ตี้ผ่านมานี้ อันนี้เป๋นวันครบรอบวันเกิด 60 ปี๋เต๋ม แต่ว่างานทำบุญสืบโหราชะตา สะเดาะเคราะห์เลาะนาม ดังตี้ตุ๊ลุงได้แจ้งไปเน่อ จะเลื่อนไปจัดวันตี้ 16 17 เดือนธันวาคมปู้นเน่อ เปื้อหื้อญาติโยมศรัทธาเฮาได้สบายใจ๋ เพราะว่างานมันติดกั๋น เดือนก่อนนั้นสรงน้ำพระธาตุใส่ขันดอก แล้วก็มาเข้าพรรษา แล้วก็จะมาวันเกิดมันจะติดกั๋น ตุ๊ลุงก็เลยว่า เออ ปี๋นี้เสียยิดห้ารอบ 60 ปี๋ ก็เลยจะเลื่อนไปจัดเอาเดือนธันวาคม นึ่งก็คือบรรยากาศ ฟ้าฝนก็จะเอื้ออำนวย บ่ต้องได้กางเต็นท์กางหยังนัก อากาศก็หนาวเย็นสบาย ศรัทธาญาติโยมมาก็สะดวก ปิ๊กก็สะดวก อันนี้ตี้ได้กึ๊ดไว้ ประก๋านต่อมาก็นิมนต์พระเจ้าพระสงฆ์นัก สถานตี้จอดรถจอดราง ถ้าเป๋นหน้าฟ้าต๊องฝน มันลำบาก ถ้าเป๋นอย่างเดือนธันวานี่ ก็จะเป๋นเดือน 3 เดือน 4 ปู้นละ อากาศก็จะเย็น ตี้จอดรถจอดรางก็สะดวกสบาย ด้วยเหตุผลต่างๆ เนี่ยเน่อ ก็เลยเลื่อนไปจัดงานทำบุญสืบโหราชะตา สะเดาะเคราะห์เลาะนาม หื้อกับตุ๊เจ้า หื้อกับญาติโยมศรัทธา ตรงกับปี๋นี้วันตี้ 16 17 นะ วันเสาร์วันอาทิตย์ตี้ 16 17 ธันวาปู้นเน่อ เตรียมพร้อม เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เพื่อตี้จะได้เข้าสู่วังสิงห์คำเน่อ ก็ขออนุโมทนาแจ้งหื้อกับทุกท่านตวย ก็ขอบคุณอนุโมทนาบุญกับอี่ป้ออี่แม่ญาติธรรมญาติโยมตี้ได้ร่วมในก๋านจัดพิมพ์หนังสือตี้ระลึก ในก๋านฮับเป๋นเจ้าภาพสังฆตาน ถวายตานต้นเงิน ซึ่งก็ได้ฮับเมตตาญาติโยมศรัทธา ตี้เพิ่มเติมมาก็มีแม่ศรีนวล วรรณเลิศ สายบุญของโยมปี้กิต โยมปี้อัญชลี คำกิตติ ร่วมทำบุญเป๋นเจ้าภาพพิมพ์หนังสือหนึ่งเล่ม โยมเกียรติคุณ อุ่นแก้ว หนึ่งเล่ม โยมปราณี โยมนางสาวกิ่งกาญ ทรายคำ หนึ่งเล่ม นางสาวกฤติยา อุ่นแก้ว สี่เล่ม แล้วก็มีป้อดวง อุ่นแก้ว สองเล่ม โยมเด่น โยมรัตนา อุ่นแก้ว สี่เล่ม โยมจำนง ชัยวรรณ หนึ่งเล่ม ร้อยตำรวจตรีสมพงษ์ แม่มุกดา วิไลพันธ์ หนึ่งเล่ม แล้วก็มีโยมแม่อุ๊ยหม่อน คำมูล ชัยเลิศ อันนี้แม่อุ๊ยหม่อนอายุครบ 100 ปี๋ บ้านแม่คือ ดอยสะเก็ด ร่วมทำบุญถวายตานต้นทองหนึ่งต้น 10,000 บาทถ้วน แม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลาน บ้านน้อยสันก๋ำแปง ร่วมเป๋นเจ้าภาพพิมพ์หนังสือเจ็ดเล่ม แล้วก็เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด รวมเป๋นเงิน 3,600 บาท โยมพลตรี โยมแสงสา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย แม่ริม อันนี้เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท โยมบุญมี โยมวรภา นารัตตะ แม่ตะไคร้ ร่วมทำบุญสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โยมกัญญา ปิยะจันทร์ ดอยซิว สังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท แล้วก็มี โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา เป๋นเจ้าภาพพิมพ์หนังสือ 108 เล่ม เป๋นเจ้าภาพสังฆทานชุดใหญ่ชุดละ 2,500 บาท แถมเป๋นจ๋ำนวน 120 ชุด รวมเป๋นเงินทั้งหมดประมาณ 320,000 บาท แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล หนองแต้น ร่วมทำบุญหนังสือ 10 เล่ม สังฆทานชุดใหญ่หนึ่งชุด ต้นเงินหนึ่งต้น 14,000 บาท ก็มีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมทำบุญหนังสือสี่เล่ม สังฆทานหนึ่งชุด ต้นเงินสองต้น 5,000 บาท ทำบุญมาเรียบร้อย นอกจากนั้นก็มีโยมแม่จันตา คำจินะ บ้านเหล่าป่าฝาง แม่วาง ร่วมทำบุญหนังสือสองเล่ม สังฆทานชุดใหญ่หนึ่งชุด โยมแม่อุด คิดชัย บ้านกอกหม่น ดอยสะเก็ด สังฆทานหนึ่งชุด หนังสือสี่เล่ม แม่สุพัฒน์ เอี่ยมเจริญ หนังสือสองเล่ม ต้นเงินหนึ่งต้นนะ อันนี้เป๋นเจ้ามูลศรัทธาตี้แจ้งความจำนงร่วมเป๋นเจ้าภาพในก๋านจัดพิมพ์หนังสือ แล้วก็มีโยมปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ร่วมทำบุญหนังสือตวย แล้วก็เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด อนุโมทนาบุญกับทุกท่านเนาะ อันนี้เป๋นรายนามมูลศรัทธาตี้ร่วมทำบุญในก๋านจัดงานทำบุญฉลองอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ วันตี้ 16 17 ธันวาคม แจ้งหื้อทุกท่านได้ฮับทราบตวย ส่วนท่านผู้ใดจะร่วมโมทนาบุญ ก็ติดต่อแจ้งเข้ามากั๋นได้เรื่อยๆ เนาะ ก็ขออนุญาตไปตั๊กตายปี้น้องตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ก็เดี๋ยวก็จะไปตางบ้านตางจอง ในต๋อนนี้ตางเฟซบุ๊กไลฟ์ ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าสาธุ โยมป้าพัก โยมป้าพัก เจริญปอนโยมแม่ปราณี พยัคฆไคหพล เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ เจริญปอนโยมปี้อัญชลี คำกิติเนาะ อันนี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ก็ขอบคุณทุกท่านตวย ตกหล่นไปจะได้สุมาอภัยเนาะ เพราะว่าตางเฟซบุ๊กบางเตื้อมันก็ลิงก์ เอา จะได้กั๋นแน่ปี้หนาน เดี๋ยวสองชุด เดี๋ยวชุด วันนั้นประกาศไปสอง แจ้งเข้ามาหนึ่งชุด วันนี้เอาเป๋นไปสองเนาะ เอาสองก็สอง ห้ามลดเนาะ สาธุ ขอบคุณตวย ปี้หนานอิสม เตปิน ปิทาจารย์ ปู่จ๋ารย์ชื่อดังล้านนาเฮา สาธุ ขอบคุณนักๆ เนาะ ปี้หนานเนาะ ร่วมทำบุญสังฆทานสองชุด เป๋นเงินอยู่ 5,000 บาท อนุโมทนาบุญตวย เอา จะไปตางบ้านเนาะ ใผจะอู้จะเอ่ยจะจ๋าเนาะ ขอบคุณโยมแม่ศรีนวล วรรณเลิศเนาะ โยมแม่ศรีนวล วรรณเลิศ สายบุญของโยมปี้อัญชลี คำกิติ แจ้งผ่านมาตางโยมปี้ ร่วมทำบุญเป๋นเจ้าภาพหนังสือหนึ่งเล่ม สาธุ อนุโมทนาบุญตวย ต่อไปจะได้อู้จ๋าปี้น้องศรัทธาตางบ้านตางจอง ตั้งแต่เมืองน่าน เมืองแป้ ละปูน ลำปาง เจียงฮายเนาะ เจียงใหม่ อ้าว ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาได้เนาะ 081 783 6540 อ้าว เข้ามาเนาะ ใผอู้ใผจะจ๋าตวย ฟังอยู่ตี้ไหนตางใด สัญญาณเป๋นจาใดพ่อง ก็โทรกั๋นเข้ามา วันนี้วันปุ๊ด ไลฟ์ไปตางหลายคลื่น ใผฟังอยู่ตางใด โทรศัพท์เปิดแล้ว ลงลึงเข้ามาเลย ใผจะอู้ตวยก็เข้ามาเนาะ 081 7 089-883-6540 ขอบคุณแถมกำกับปี้หนาน อี่สม เตปิน เพิ่มเติมสังฆตานชุดใหญ่สองชุด หนังสือแหม โอ้ โมทนาบุญเนาะ มาจ้วยแหม สุดยอด จ้วยตึงเสียง จ้วยตึงปัจจัย สะปะสะปัน วันเกิดปี๋นี้ก็จะเข้ามาจ้วยตังเสียงตวย อนุโมทนาแต๊ๆ กับปี้หนานเนาะ อะหยังดักปิ้งวินบอยวันนี้เนาะ เออ นึกว่าดักปิ้งวินบอย อ้าว เจริญปอนโยมแม่นวล ยอดคำปัน วันติ๊ด วันแน่ แต่บ่ได้ดูตารางแม่ นี่ใหญ่ อัน น่าจะเข้าไป เอาข้าว เอาข้าวหลาม เอาข้าวอัน น้ำผึ้งหยังเข้าไป กาแฟหินกอง เดี๋ยวก็เดี๋ยวดงดันแหมเบิด ต้านจะโทรบอกเน่อว่ามีวันเสาร์วันติ๊ด มันจั่งติดงานนะ เดี๋ยวนัดเวลาก่อนเนาะ เจ้า เออ สาธุเน่อ เจ้า อนุโมทนา กู้ปี๋นี้ปี้น้องตังเทพเสด็จ ถ้าเป๋นวันเดือนสิงหานี่ลูกพลับก่ำลังออก จะมาร่วมตั้งโฮงตาน แต่ปี๋นี้เฮาเลื่อนไป เจริญปอน จากไหนเอ่ย แม่เบญจมาศว่าจาใด สาธุ อนุโมทนา บ่ใจ้ดักปิ้งเนาะ แม่เบญจมาศรายงานตั๋ว สาธุ อ้าว สายต่อไป ก่ำลังมาสองสาย ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ มีไหม วันนี้ถ่ายทอดลิงก์สัญญาณไปอยู่หลายตี้หลายแห่งหลายตาง ตั้งแต่เมืองน่าน ตั้งแต่เมืองน่าน มาจ๋นเถิงเมืองเจียงใหม่เฮานี่ โดยเฉพาะคลื่นสีขาว ถ้าเป๋นครูบาอาจ๋ารย์ต๋นอื่นนี่นักกะ ของตุ๊ลุงนี่ตังคลื่นสีขาวนี่ เอฟซีบ่ค่อยฮู้จัก เพราะมันเมินมันปะกั๋นอาทิตย์ละวันต้าน เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด ฟังอยู่เจ้า เปลี่ยนกำอื่นบ้างกะ บ่ได้กะฟังอยู่เจ้า ไหว้สาเจ้า เตี้ยเน่อเจ้า เอี้ย มาตึงเตื้อ มาสามกำเตี้ย เออ เอา สาธุ อนุโมทนา สาธุ จันทร์คำ แสงบุญ แม่อุ๊ยหม่อน จะรายงานปั๊บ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  มาเร็ว เคลมเร็ว อ้าว ใผจะอู้ตวยแหมมาเน่อ มีไหมเอ่ย เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า เออ จากไหน จากลำปางเจ้า แม่หยัง โยมปวลี ฮะ นี่ตุ๊ลุงแดงตี้แม่เจอตี้วัดทุ่งปงใจ้ก่อเจ้า โอ้ บ่ใจ้ตุ๊ลุงแดง อันนี้ตุ๊ลุงในวัง พระครูวิสิฐศีลาภรณ์ ตุ๊ลุงในวัง บ่ใจ้ตุ๊ลุงแดงเน่อ เจ้า เออ ตี้ออกอากาศบ่าเดี่ยวนี้บ่ใจ้แหละเจ้า บ่ใจ้เจ้า อันนี้ตุ๊ลุงในวังเน่อ เจ้า เออ เจ้า ไปปะใผก่อ ตุ๊ลุงหยังก่อ ตี้ลุงแดง ตุ๊ลุงแดงตี้วัดทุ่งปง ตี้โรงเรียนตี้หุนแล้ว เอา ตี้เปิ้น บ่ได้ไป เออ บ่ใจ้ อันนี้ตุ๊ลุงในวังเน่อ เออ จะกดโทรศัพท์ผิด ถ้าจะจดไว้เนาะ เออ บ่ฮู้ ก็ดี เฮาจดไว้หื้อกั๋นเนาะ เออ สาธุ สัญญาณเป๋นใดพ่อง อ๋อ บุญญาวาสเนาะ เจ้า สัดแจ๋วบ่ สัดแจ๋ว เออ เจ้า แล้วก็เดือนธันวาเนาะ มาปะตุ๊ลุงในวัง บ่ใจ้ตุ๊ลุงแดงนะ เออ อันนี้ตุ๊ลุงในวัง แม่จะไปได้ก่อ ได้ มาได้ บ่าเหลียวไปแผ่นน้ำบ่อซาวายังได้ ไปตี้ไหนก็ไปได้ มาในวังนี่ง่าย ใก้นี่ จะลองผ่อคลื่นสีขาว ใผจะมาหาตุ๊ลุงพ่องอี้นะ เออ สาธุเน่อ อนุโมทนา แม่หยังก่อ ปาวลีกะ ปาวลี อินสุวรรณเจ้า อ๋อ แม่ปาวลี อินสุวรรณ จากลำปางหนาเนาะ เจ้า สาธุเน่อ แม่ปาวลี ปาวลี อินสุวรรณ จากลำปาง เจริญปอน ไหว้สาครับผม เออ อันนี้บ่ต้องถามเนาะ จากไหนเนาะ เที่ยวครับ ก็น่ากะบ่ต้องถามว่าจากไหนเนาะ เสียงเปิ้นเป๋นเอกลักษณ์เนาะ หายไปเมินนี่ เออ เปิ้นไปเป๋นเอฟซีคนอื่นหมดเนาะ เอฟซีตุ๊ลุงหายหมด เออ สาธุ อนุโมทนากับน้องเบลเน่อ มีอายุมั่นยืนยาว 120 กว่าพรรษานะ โอ้ ตุ๊ลุงเอา 199 ก่อน 120 มันน้อยไป เอา 300 เลย เออ เออ สาธุนะเบลเน่อ จะได้หื้อกำลังใจ๋ตุ๊ลุงไปครับ สาธุ เจริญปอน ขอบคุณเน่อ อ้าว เจริญปอน โยมแม่จันดี วิสุทธินันท์ นมัสการ Happy birthday to you มีความสุข Happy birthday ความเจริญเน่อ สาธุ อย่าเจ็บอย่าจน เป๋นร่มโพธิ์ร่มไทรพุทธศาสนาต่อไปเมิน ๆ สาธุ อนุโมทนากับแม่ตวยเน่อ เจ้า สาธุ เจ้า เจ้า บุญฮักษาเหมือนเดียวกั๋นเน่อ อยู่สุขสบาย สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ วันนั้นไปแวะ แม่ก็เอาสะปะ บ่บอกกั๋นเนาะ มันออกอากาศ เออ ขอบคุณบุญฮักษาเหมือนเดียวกั๋นเนาะแม่เน่อ วันนั้นไปเมืองป๊าว ไปร่วมบุญงานศพ มาแวะหาแม่ แล้วก็ลวดมาซื้อครัวแหม ขอบคุณบุญฮักษา โอ้ ตึงหมดตึงมวล วันนี้ก้าคลื่นสีขาวประมาณ 10 กว่าคลื่น คลื่นสีปกติ คลื่นสะปะบ่คลื่น อ๋อ โอ้ย เปดีน้อยจ่วย สายตี้หนึ่ง แม่นวล ยอดคำปัน สายตี้สอง แม่เบญจมาศ สายตี้สาม แม่อุ๊ยหม่อน จันทร์คำ สายตี้สี่ โยมแม่ปวรี อินสุวรรณ จากลำปาง สายตี้ห้า น้องเบล สายตี้หก แม่จันดี วิสุทธินันท์ ตึงหมดตึงมวลวันนี้ ตึงคลื่นสีขาว สีดำ สีแดง มีหกสาย สาธุ อนุโมทนาบุญเน่อ เวลาหมด หมดเวลาละ ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ